โอ้โธ่ ปลาขาว เอ้า ออด ฮะ อย่าสั่นแน่ หากันปลาสองโตแล้วสั่นล่ะ นิ่งๆ เข้าไว้ เก็บอาการ เก็บอาการ ปลาขาวน้อย คุณเห็นบักนี้แล้ว คางมันนี่ คางน้อยดิตัวนี้ จน ตายแล้ววะ ขึ้นมาเบิ่งอีก เดี๋ยว หักคอเลย เออ แม่นปลาค่อเนาะตัวนี้ บ่แม่นเนาะ จนอีกตัวหนึ่งพุ้นเนาะ เพิ่นหัวใหญ่คือกันเด้หมอนี่ก็ โอ้ อันนี้ยืดแท้ หัวยืดอันนี้ ปลากระจุดนั่นน่ะ จน ตัวน้อยดิ โอ้โห ใหญ่กว่าอก ซ้ำนี่ล่ะ เฮาเห็นกะ โถ่ๆๆๆ เออ ยังบ่ตายเลย มันดีดได้ อย่ามันจะนะ โผล่เนี่ย ออกไป หวาดเสียว ซ้ำนี่ล่ะ ไอ้เฮาเห็นกะ ก็มันนี่เฮาเห็นไกล ความยาวก็สิประมาณขาศอกนี่ บ่ได้ลั่นซ้ ำ โอ้ย ถืก บ่ถืก ปลาหยัง ยังอยู่นั่นน่ะ เอ้ย เหยียบโคตร โอ้ โคนแข็งเด้อดิสุ ปลาเลอะ โอ้ ปลากา กาน้อย โอ้ เป็นเหนือไอโฟนอีกกล้องนี่นะ เอาแถว ใส่ดีวะ เปิดปาก เฮ็ดหลาย แผล เห็นอยู่ป่า อุ้ย อารมณ์ยิงด้วย เข้าอยู่ออด ปลาขาวน้อย จักปลากระจุน จักปลาอีไข่บักนั่น อันนี้ก็เริ่มสั้นแล้วเนี่ย ครับ ไปลง มา บ่อยู่อ่ะ โอ้ ระดับ เออ เดี๋ยวบ่อยู่ เวลาปิ้นทางนี้ขึ้น เออ เห็นแหลมตกลง คือมันยิงไปแนบโคนแนบหินแล้วมักเด่นกับ เพราะว่ามันบ่ซ่อนเงี้ยงมัน จุ๊ยๆ พี่น้อง ยิงปลากระจุนก็ยิงสักลง แต่ว่า โอ้ย เสียดายเนาะ หัวมัน เฮาบ่ทันได้ซื้อกล้องโกโปร พวกกล้องอันนั้น ลงนำบ่ทันได้ ไว้ปีหน้านะทุกคน ปีหน้าน่าจะจัดละ หมุดลงไปถ่ายคือสิคักอยู่ อันนี้เอาโทรศัพท์ถ่ายได้ถ่ายอยู่เทิงไปก่อน บ่อนทางหน้านี่ เห็นหน้านี่ ปลากระจุน ข้างในดูเอานี่ มันหลุบเด้ มันเป็นหลุบๆ ลงมาทางหน้า อ๋อ สิหลุดแล้วก็อันนั้นนะ หลุดหรอก เดี๋ยวๆ อะ ซ้ำอันกระตูดอันนั้นก็ซ้ำบางเงี้ยงเลย ฟ้า สั้น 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 สั้นสู้ โอ้โห 3 โล ตัวเดียวเกือบฮอดโลเลย จักว่าอยู่เด้อ ใส่กับปลาค่อของโบกใน จะพัด